하나님께서 우리 가정의 주인이심을 항상 기억하고 주님의 본된 교회를 잘 섬기며 항상 견손한 마음으로 감사하는 가정을 이루겠습니다. 언제나 가정을 위해 헌신하고 믿음의 가정을 이룰 수 있도록 기도하는 남편이 되겠습니다. 말씀으로 자녀를 양육하며 가정을 돌볼 수 있도록 하나님과 교제하는 아내가 되겠습니다. 이 가정이 이루어지기까지 7년의 연애 가정을 함께하신 하나님께 감사하며 앞으로의 남은 평생을 하나님이 주시는 말씀에 순종하며 이웃에게 사랑으로 베풀고 가진 것에 겸손하며 믿음의 본이 되는 가정이 되기를 우리가 믿는 하나님과 소중한 하객분들 앞에서 서약합니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.